అందరికీ వందనాలండి. దేవుడి కృప ద్వారా అందరూ మనము ఈరోజు కలుసుకునే విధానం బట్టి దేవుడికి స్తోత్రాలు చెల్లిస్తున్నాను. ముందుగా వాక్యం చెప్పబోయే ముందు సువార్త ప్రకటించే ముందు ప్రార్థన చేసుకుందాం. మిక్కిలి అతి పరిశుద్ధుడనే యేసయ్య నీకు వందన స్తోత్రాలు. నన్ను నేడు నిరంతరం ఏకరీతింటూ మమ్మల్ని పరిపాలిస్తున్న దేవునికి వందన స్తోత్రం. నీ రక్షణ తండ్రి యేసయ్య రెక్కల క్రింద మమ్మల్ని రక్షిస్తున్న విధానం బట్టి నీకు స్తోత్రాలు. ఇదిగో ప్రభువా, అనేక మంది నాయన తండ్రి యేసయ్య, అనేక మంది నాయన ప్రభువా, ఎంతోమంది నశించిపోతూ నరకంలో వెళ్తున్నారు తండ్రి. అలాంటి వారందరూ నన్న ప్రభు నిజమైన దేవుడు తెలుసుకోక చెరసాలు అంటున్నారు. దయచేసి నన్న ప్రభు ప్రతి ఒక్కరు జ్ఞాపకం చేసుకోండి ప్రభు. ఎవరైతే రక్షణ పొందుకోలేదో ఈ యొక్క సత్య సువార్త నాయన ప్రభు వారికి తండ్రి గ్రహించేవారిగా వాళ్ళ వద్దకు చేరే విధంగా నేను ప్రభు మా ప్రయాసం కూడా మీరు జ్ఞాపకం చేసుకొని పెట్టుకుంటాను. నేను తండ్రి ప్రతి ఒక్కరిని దీవించుకొని పెట్టుకుంటున్నాను. ప్రార్థన తప్పని క్షమించుకొని నిజంగా తీసుకొస్తున్నాను పొందండి. ప్రియమైన సోదరులారా, అందరికీ వందనాలండి. మరొకసారి ఎంతోమంది నిజమైన దేవుని ఎరక్క మరణిస్తున్న వారు ఉన్నారు. ఎంతోమంది మరణిస్తూ నరకంలో ఉన్నవారు కూడా ఉన్నారు. అయితే వాళ్ళకి వ్యాధులతో బాధలతో ఈ లోక శోధనలతో జయించలేక మరణించిన వారు కూడా ఉంటున్నారు. మరణించబోతున్న వారు ఉన్నారు. ప్రియమైన సోదరులారా, అయితే ఈ లోకంలో ఎంతోమంది ఇలా బాధపడుతున్న వారిలో మనమందరం కలిసి సువార్త ప్రకటిస్తే ఎంతో కొంతమందిని రక్షించగలం. దేవుడి ఆశయం కూడా ఏ ఒక్క ఆత్మ నశించిపోకూడదని. అయితే ప్రియమైన సోదరులారా, ఇలాగే నశించిపోకుండా ఒక ఆత్మ రక్షించిన వ్యక్తి గురించి మనం తెలుసుకుందాం. అది చెరువుగట్టు పైన కూర్చొని ఆడుతుంది. ఆ చిన్నది ఆడుతున్నప్పుడు సమీపంలో ఎవరూ లేరు. ఆ చిన్నది ఎంతో సంతోషపడుతూ అలా ఆడుతూ పొరపాటున చెరువుగట్లో పడిపోయింది. అలా చెరువుగట్లు పడిపోయినప్పుడు అక్కడ సమీపంగా ఎవరూ లేకపోవడం వల్ల ఆ చిన్న చాలా భయపడిపోయి నన్ను కాపాడండి కాపాడండి అంటూ అరుస్తూ ఎంతగానో ఆర్తిధ్వనితో కాపాడమని వేడుకుంటుంది. అయితే ఎవరు సమీపం లేకపోవడం వల్ల ఎవరు రక్షించలేకపోయారు. అయితే ఆ చెరువులోనే ఇంకొక వ్యక్తి రావడం గమనించి ఎంతో సంతోషపడింది. అయితే కాపాడమని వేడుకోవడము ఆపేసి ఆ వ్యక్తి వస్తున్నాడని చెప్పి అలా ఆ వ్యక్తిగా చూస్తుంది. అయితే ఒక 2 నిమిషాల తర్వాత తదేపా అలా చూస్తున్నప్పుడు ఆ వ్యక్తిని గమనించిన పాప చనిపోయిన వ్యక్తిని చూసి భయపడి ఇంకా గట్టిగా కేకలు వేస్తూ కాపాడమని వేడుకుంటుంది. అలా కాపాడమని వేడుకున్నప్పుడు ఆ చెరువు పక్క నుంచి వెళ్తున్న ఒక వ్యక్తి ఆ పాపను ఆ చిన్నదాన్ని చూసి ఆ నీళ్ళలో దూకి ప్రాణాన్ని కాపాడి తన ఇంటికి క్షేమకరంగా నడిపించాడు. ప్రియమైన సహోదరులారా, మీరు ఎన్నో బాధల్లో, ఇబ్బందుల్లో, వ్యాధుల్లో, బాధల్లో, శోధనలో ఉంటున్నారు. అయితే ఈ లోకంలో ఉన్న ప్రతి ఒక్కరిని ఆశ్రయిస్తున్నారు. కుటుంబ సభ్యులను కానీ, ఈ లోకంలో ఉన్నవారు కానీ, లేకపోతే మృతులు చెందిన వారిని కానీ ఎంతోమంది ఆశ్రయిస్తూ నన్ను కాపాడండి, నా యొక్క వ్యాధుల నుంచి, బాధల నుంచి, శోధన నుంచి, ఈ యొక్క లోక సంబంధమైన భేదం నుంచి నన్ను తప్పించండి అని మీరు ప్రయాసపడుతున్నారే, ప్రార్థన పడుతున్నారే. మీరు ఎలా అనుకుంటున్నారు వాళ్ళందరూ వచ్చి కాపాడగలుగుతారని? నువ్వు ఎలాగైతే చెరువు అనే పాపం ఉంటూ ఇంకొక పాపులను నువ్వు రక్షించమని ఎలా కోరుకుంటున్నావు? ఆ పాపులు నిన్ను ఎలా రక్షించగలుగుతారు? నిన్ను రక్షించగలిగే వారు ఎవరైనా ఉన్నా కూడా వాళ్ళు పరిశుద్ధులై ఉండాలి. అలాగే సజీవుల లెక్కలు ఉండాలి. సజీవులు ఉండి తన ప్రాణాన్ని సైతం పదును పెట్టి నిన్ను కాపాడగల సామర్థ్యం కలిగి ఉండాలి. అలా ఉన్నవారు ఉన్నారా ఈ లోకంలో? అలా ఉన్నవారు ఏకైక వ్యక్తి యేసుక్రీస్తు వారు. ఆయన సజీవుడు, పరిశుద్ధుడు. ఆయన పరలోకమైన మహిమైశ్వర్యాన్ని విడిచి లోకంలో ఉన్న ప్రతి పాపుల కొరకు ఆయన
దిగి వచ్చినవాడు. మీకు తెలుసా, ఒక రాజు తన సింహాసనాన్ని విడిచిపెట్టడానికి ఈ లోకంలో ఏ రాజు కూడా మనసు ఒప్పదు. కనీసం పాదపీఠం దగ్గర కూర్చోమని చెప్పండి, వాళ్ళ పాదపీఠం దగ్గర కూర్చోగలుగుతారా? కానీ నజరేయుడైన యేసుక్రీస్తు వారు తన సింహాసనాన్ని వీడి భూమి అనే పాదపీఠం వద్దకు వచ్చినవాడు. ఎంత గొప్ప దేవుడు అండి! అలాంటి గొప్ప దేవుడిని తృణీకరించి మీరు ఆయన్ని వ్యతిరేకించి ఆయన మనల్ని ఏం కాపాడుతాడు, తను తాను రక్షించుకోలేకపోయాడే అని మీరు అనుకుంటున్నారు. ఇలాగే బైబిల్ గ్రంథంలో కూడా అండి ఇలాగే ఎక్కిరించిన వారు కూడా ఉన్నారు. చూద్దామా? యేసుక్రీస్తు వారు మన పాపల కొరకు సిలువ వేయబడిన తర్వాత జరిగిన సందర్భం చెప్తున్నారు. మీలాగే ఒక సాధారణ వ్యక్తి కాపాడగలడా, సిలువ వేయబడిన వాడు మనం రక్షించగలడా అని ఎగతాళి చేసిన వారు బైబిల్ గ్రంథంలో కూడా ఉన్నారు. మీరే కాదండి. మత్తయి సువార్త 27వ అధ్యాయం 38వ వాక్యం చూసుకుందాము. మరియు కుడివైపున ఒకడును ఎడమవైపున ఒకడును ఇద్దరు బందిపోటు దొంగలను ఆయనలో కూడా సిలువ వేయబడింది. ఆ మార్గమున వెలుచుండిన వారు తరలివచ్చు, దేవాలయము పడగొట్టి 3 దినముల్లో పట్టువాడా, నిన్ను నీవే రక్షించుకొనుము, నీవు దేవుని కుమారుడివైతే సిలువ మీద నుండి దిగుమని చెప్పుచు ఆయనను దూషించిరి. అలాగే శాస్త్రులను, పెద్దలను, ప్రధాన యాజకులను కూడా ఆయనను అపహాసించుచు, వీడు ఇతరులను రక్షించును, తను తాను రక్షించుకొనలేడు. ఇశ్రాయేలు రాజు కదా, ఇప్పుడు శిలువ మీద నుండి దిగిన ఎడల వాని నమ్ముదుము, వాడు దేవుని యందు విశ్వాసం ఉంచును, నేను దేవుని కుమారుడని చెప్పును గనుక ఆయనకి ఇష్టడైతే ఆయన ఇప్పుడు వానిని తప్పించునని చెప్పిరి. ఆయనతో కూడా సిలువ వేయబడిన బండిపోటు దొంగలు కూడా అలాగనే ఆయన నిందించారు. ప్రియమైన సహోదరులారా, మీరు అనుకుంటున్నారేమో ఆయన ఏమీ చేయలేడు, ఆయన రక్షించుకోలేకపోయాడు, ఒక సిలువ పైన మరణించాడు, మరి అంత శక్తిమంతుడైతే సిలువ పై నుంచి దిగి రావచ్చు కదా అంటూ మీలాగే అపహాసించిన వాళ్ళు వీరు కూడా ఉన్నారు. ప్రధాన యాజకులు, ప్రజలు, అలాగే బండిపోటు దొంగలు, శాస్త్రులు, ప్రధానులు ఎంతోమంది తరలిలా ఊపుకుంటారు. భలే చెప్పేవా రోజు, భలే చెప్పేవా మాకు అందరికీ, ఇదిగో 3 ఊర్లో దేవాలయం కట్టేస్తున్నావే, 3 రోజుల్లో దేవాలయం ఎలా కడతావు, శివపై నుంచి రాగలుగుతావా, 3 మేకలు కొట్టించుకున్నావు, కోడ దెబ్బలు తిన్నావు, కనీసం కోడ దెబ్బల నుంచి రక్షించుకోగలిగినవా, 3 మేకలు పేర్కోగలిగినవా అని తను అపహాసిస్తూ, అందరినేమో బాగా చేస్తావు, గొప్ప వ్యక్తిలాగా, ప్రతి ఒక్కరు నిన్ను జేజలు కొట్టిన వాళ్ళు ఉన్నారు, నీ నుంచి మేలు పొందిన వాళ్ళు ఉన్నారు, ఎంతోమంది. మరి నువ్వు దేవుడికి ఇష్టపడు అయితే నువ్వు కూడా రక్షణ పొందుకో, దేవుడికి నువ్వే నిజమైన మనిషి కుమారుడు అయితే, దేవుని కుమారుడు అయితే చెడా అంటూ అపహాసిస్తూ ఉన్నాడు. నిజంగా ప్రియమైన సహోదరులారా, మనలో కూడా ఎంతోమంది దేవుని నిజమైన దేవునిగా అపహాసిస్తూ ఉంటాం. నా దేవుడా ఏంటి ఇందులో గొప్ప, ఇందులేముంది గొప్ప అని అనుకుంటూ ఉంటాం. కానీ నిజంగా చెప్పాలంటే ఆయన చాలా గొప్పతనం ఉంది. నేను దాన్ని చెప్పాను చూడండి, ఈ లోకంలో ఏ రాజు అయినా తన సింహాసనాన్ని వీడి ఎవరైనా తన పాదపీఠంగా రాగలుగుతాడా? ఆయన గొప్పతనం ఏంటో తెలుసండి. ఆకాశం అనే సింహాసనం వీడి భూమి అనే తన పాదపీఠము వద్దకు చేరిన మహిమగల రాజు ఆయన. మీకు తెలుసా, ఏ దేవుడైనా మీకు ఇలా పరిచయం ఉన్నాడండి? ఏ దేవుడైనా మిమ్మల్ని రక్షించగలిగాడు ఇలాగా? ఎవరైనా తన మహిమాశ్వరం అనే పరిశుద్ధతను వీడి తన పాదపీఠం వద్దకు వచ్చిన వ్యక్తి ఎవరైనా ఉన్నారంటే అది నజరేయుడైన యేసుక్రీస్తు వారు. ఎలాగైతే పాపంలో ఉన్న వారు పాపులుగా ఉంటారు, అలాగే ఒక పాపం చేసిన వ్యక్తి ఇప్పుడు సపోజ్ ఒక పాపంలో ఉన్న వ్యక్తి వెళ్ళి ఒరే నువ్వు దొంగతనం చేయకూడదు, నువ్వు అలా పని చేయకూడదు, ఇలా పని చేయకూడదు అనుకో, ఆ వ్యక్తి ఏమంటాడు, ఒరే ఫస్ట్ నువ్వు చూసుకోరా, తర్వాత ఇతరులు చెప్పు అంటారు. మరి మనిషి ఇలా ఉన్నప్పుడు దేవుడు కూడా పరిశుద్ధుడే ఉండాలి, మనంటి పాపం చేయకూడదు.
ఆయన ఎందుకు ఇంత త్యాగం చేయవలసి వచ్చిందో తెలుసా? ఈ లోకంలో ఎంతోమంది గొర్రెల్ని పశువుని బలిగిస్తారు, ఎందుకంటే వాళ్ళ పాపం పోవాలని ఏడాది ఇస్తూ ఉంటారు. కానీ లోకమంతటికి పాపానికి సరిపడా గొర్రెపిల్ల రక్తమైంది. మీరు నమ్మితే, విశ్వసిస్తే, ఆయన అందు నమ్మకం కలిగి ఉంటే సమస్తమైన శోధ నుంచి, బాధ నుంచి మీరు తొలగిపోగలరు. ఆయన రక్తం మిమ్మల్ని పరిశుద్ధులుగా చేస్తుందండి. యోహాను రాసిన మొదటి పత్రికలో 7వ వచనం ఉంటుంది. 7వ వచనంలో 2వ లైన్ చూద్దామండి. అప్పుడు ఆయన కుమారుడైన యేసు రక్తము ప్రతి పాపం నుండి మనల్ని పవిత్రులుగా చేయను. అంటే ప్రతి పాపముల నుండి, ఒక పాపం కాదు, 2 పాపాలు కాదు, లేకపోతే 10 పాపాలు కాదు, మనము పుట్టినప్పటి నుంచి తెలిసి తెలియక చేసిన ప్రతి పాపము మరణించే వరకు ఏ పాపాలు ఉన్నాయో ఆ పాపాలన్నీ ఆయన రక్తంలో కడగబడ్డాయండి. మీరు నమ్మితే రక్షణ పొందుకుంటారు. ఒక నమ్మకం ఉంటే మీరు మరణించిన తర్వాత ఆయన నిజమైన దేవుడని తెలుసుకున్నా కూడా ఏమీ ప్రయోజనం ఉండదు. చూసారా, ఆ చిన్నది కూడా కాపాడండి అని అరుస్తున్నప్పుడు వేరే వ్యక్తిని వస్తున్నాడని ఎంతో సంతోషపడింది. కానీ అతను మృతి చెందాడని తెలిసి భయపడి సజీవుల కోసం ఎదురు చూస్తుంది. అలాగే ప్రేమ సోదరులారా, మీరు కూడా సజీవుడైన యేసుక్రీస్తు కోసం చూడాలి తప్ప మృతమైన వారిని, మృతుల్లో ఎవరిని వెతకూడదు. మీరు ఏ మనిషిని ఆశ్రయించినా కూడా ఆ మనిషి మిమ్మల్ని కాపాడలేరు. మీరు కాపాడగలుగుతారు అనుకుంటున్నారేమో కానీ కాపాడలేరు. యేసుక్రీస్తు వారు ఆ శిలువ మరణించిన ఏకైక కారణం తన రక్తము, మొత్తం రక్తమంతా ఆయన మనపై ప్రోక్షించాడు. ప్రతి అబ్రహాం నుంచి ప్రకటన గ్రంథంలో ఉంది, అంటే భూమి అంతరించే వరకు ప్రతి మనిషి పైన ఆయన రక్తము ప్రోక్షింపబడింది. మీరు ఇదిగా నమ్ముకుంటూ ఆయన ఏం కాపాడగలుగుతాడే, వీళ్ళు నమ్ముకున్న దేవుడు ఏం కాపాడగలుగుతాను, తను రక్షించబడలేడు, అలా వాళ్ళు రక్షించుకుంటే ఇలాగా ఆయన రక్తము మనల్ని పాపం నుండి మనల్ని వేరుపరచు. ఇంకొక వాక్యం ఉందండి బైబిల్లో, ఇదిగో మీ పాపములు తూర్పు నుంచి పడమరకు, పడమ నుంచి తూర్పుకి వేరు చేయబడ్డాయి. ఎంత తూర్పు పడమర ఎంత దూరం ఉంటుందో మన పాపము కూడా యేసుక్రీస్తు వారిని నమ్ముకున్న తర్వాత అంతే దూరంగా ఉంటుంది. మీరు ఎన్ని తీర్థయాత్రలు చేసినా, ఎన్ని పుణ్యకార్యాలు చేసినా అవన్నీ శూన్యం, వ్యర్థం. యేసుక్రీస్తు వారిని నమ్ముకొని ఈ కార్యాలను చేయడం వల్ల అది మిమ్మల్ని మరింత పరిశుద్ధంగా చేస్తుంది, అలాగే ప్రేమమయులుగా మారుస్తుంది. ప్రేమైన సహోదరులారా, ఆయన సజీవుడు. నిన్ను కూడా సజీవుల లెక్కలు ఉంచగల సృష్టిగల దేవుడు. అంతేగాని మన సృష్టిలో ఉన్న ప్రతి ఒక్కరిని మనము ఆర్తిస్తే, లేకపోతే వాళ్ళని వేడుకుంటే, వాళ్ళు కూడా పాపం నుండి మరణించిన వ్యక్తులుగా ఉన్నప్పుడు వాళ్ళు మనల్ని బ్రతుకున్న వాళ్ళని ఎలా రక్షించగలుగుతారు, ఎలా కాపాడగలుగుతారు, ఎలా మనల్ని మన ఒడ్డుకి, ఆ గట్టుకి చేర్చగలుగుతారు? మనం ఎలా బ్రతుకున్నామో మనలాగే బ్రతుకున్న దేవుని కదా మనం వేడుకుంటే మనం కూడా సజీవ లెక్కలు ఉండగలుగుతాము. అలాగే మనం ఎలాగైతే పాపం ఉన్నామో అదే పాపములను వేడుకుంటే మన పాపం పోతాయా? లేదు, పరిశుద్ధంగా ఉన్న యేసుక్రీస్తు ద్వారా పోతుంది, ఆయన రక్తం ద్వారా పోతుంది. ఇది మత మార్పుడో లేకపోతే కుల మార్పుడే కాదండి, మనసు మార్పుడే. మీలో మనసు మార్పు చాలు. ఆయన అన్నాడు, నా వద్దకు ఎవరు వచ్చినా కూడా వాళ్ళని తృణీకరించినాడు. ఆయన ఎప్పుడైనా రండి, ఒక మీ స్వార్థంకి వస్తున్నారా? నాకు రోగాలు తగ్గుతున్నాయి, నాకు బాధలు తగ్గుతాయి, పలాని వాళ్ళు చెప్పారు, నమ్ముకుందాం ఒక క్షణానికి, తగ్గిన తర్వాత చూద్దామని అనుకుంటారా? అంటే ఏం పర్వాలే, ఆయన ఎవరిని తృణీకరించాలని తెలుసా? ఆయన జాలిగల దేవుడు, నా భేదం లేనివాడు. బైబిల్ గ్రంథంలో మంచి వాక్యం దేవుడు చెప్తాడు. చూద్దాము. మత్తయి సువార్త 9వ అధ్యాయము 13వ వచనం.
అయితే నేను పాపులను పిలవవచ్చును కానీ నీతిమంతులను పిలవరాలేదు. కనుక కనికరమును కోరుచున్నాను కానీ బలిని కోరను అను వాక్య భావం ఏమిటి మీరు వెళ్ళి నేర్చుకున్నాడని చెప్పింది. చూసారా, ప్రభువు యేసుక్రీస్తు వారు ఎంత మంచి వాక్యం ఇది. నేను పాపులను పిలవవచ్చును. ఈ లోకంలో పాపం చేయని వారు ఎవరు లేరండి. చిన్నపిల్లల నుంచి పెద్దవారి వరకు ప్రతి ఒక్కరు ఏదో పాపం చేస్తారు. చిన్నపిల్లలు చూస్తేనేమో స్కూల్లో పెన్సిల్ని తీసుకోవడం వేరే వాళ్ళ బ్యాగ్ నుంచి, అలా పెద్ద అయిపోతే తండ్రుల జోబు నుంచి పర్సులు తీయడము, లేకపోతే ప్రేమించిన వాళ్ళని మోసం చేయడము, లేకపోతే తల్లిదండ్రులను మోసం చేయడము, లేకపోతే అన్యాయంగా వేరే వాళ్ళ సొమ్మును ఆశించడం, ఆస్తిని ఆశించడము, అనేక రకాల చిన్న తప్పు నుంచి పెద్ద తప్పు వరకు చేసేవారు ప్రతి ఒక్కరు ఉంటారు. ఎవరు వాళ్ళ బయట నేను ఏ పాపం చేయలేదని చెప్పిన, ఏ తప్పు చేయలేదని వాళ్ళు దృఢంగా ఉన్నా కూడా వాళ్ళ మనసులో మాత్రం అదే పలానా తప్పు చేస్తున్నప్పుడు అని ఒకలాంటి ఫీలింగ్ ఉన్న వాళ్ళు చాలామంది ఉంటారు. అయితే ఈ లోకంలో ఎవరైనా ఇదిగో పలానా గోత్రం వాళ్ళని పిలిచేవాళ్ళు ఉంటారు, పలానా మతాన్ని పిలిచేవాళ్ళు ఉంటారు, పలానా లేకపోతే క్యాస్ట్ ప్రకారంగా, లేకపోతే కులాల ప్రకారంగా, లేకపోతే వర్గాల ప్రకారంగా వాళ్ళని ప్రేమించుకుని వారు ఉంటారు. కానీ యేసుక్రీస్తు వారు మాత్రమే ఎవరిని పిలిచారు తెలుసండి? లోకంలో ప్రతి పాపుల కొరకు ఆయన పిలవవచ్చుని అన్నాడు. ఏమని పిలవడానికి వచ్చారు తెలుసా? ప్రియమైన కుమారులారా, ప్రియమైన కుమార్తెలారా. ఏ దేవుడైనా ప్రియమైన బిడ్డ, ప్రియమైన కుమార్తె, నువ్వు నా స్వార్థానిది, నువ్వు నా బిడ్డవి, నా పోలికలు ఉన్నావు అని ఏ దేవుడైనా ఈ లోకంలో అనగలుగుతారా అంటే అది నిజమైన దేవుడు, సజీవుడైన దేవుడు యేసుక్రీస్తు వారేనండి. ఆయన ప్రతి ఒక్కరిని ఆయన రాజ్యంలో నివసింపజేయడానికి పిలవడానికి వచ్చాడనమాట. ఎక్కడి నుంచి అంటే పరిశుద్ధమైన ఆ పరమపుడు నుంచి పాపమని ఈ భూమిపైకి వచ్చాడు. ప్రతి ఒక్కరి కొరకు ఆయన రక్తాన్ని, ప్రతి ఒక్కరి కొరకు ప్రతి బొట్టును ఆయన దారిపోస్తాడు. ఆయన ఒంట్లో ఒక్క రక్తం బొట్టు లేదండి. ఆ వాక్యం కూడా మనం చూద్దాము. మత్తయి 28వ అధ్యాయము ఆయన ఏలి 46వ వచనం నుండి మనము యేసు ఏలి లాగా సబక్తాన్ని విగ్రహం వేసాము. ఆ మార్పు నా దేవ నన్ను ఎందుకు చేయలేదు మాత్రం ఉంటాము. అక్కడ నిలిచిన వాళ్ళు కొందరు ఆ మాటను ఇతడు ఏలియాను పిలుచున్నాడని వెంటనే వాళ్ళు ఒకరు పరిగెత్తుకొని పోయి స్పంచి తీసుకొని చిరకాల నుంచి పెళ్ళను తగ్గించి ఆయనకు త్రాగనిచ్చింది. తక్కిన వారు ఊరుకుండు, ఏలి అతను రక్షింప వచ్చునేమో చూద్దామని దాని కిందకి అర్థం ఇచ్చారండి. ఈటే ఎత్తుకొని ఆయన పక్కన పొడుచుని వెంట రక్తము నీళ్ళలా కాడని చెప్పబడి ఉన్నది ప్రాచీన భాష. ప్రియమైన సహోదరులారా, ఆయన చివరి రక్తం కూడా మన కోసమే ఆయన కాచారండి. మీరు విశ్వసించకపోయినా ఈ లోకంలో ఈ సృష్టిని సృష్టించిన దేవుడు అంటే యేసుక్రీస్తు వారు. ఆయన సజీవుడు. ఆయన ఆశ్రయించిన వాడు ఎప్పటికీ సజీవులక్కలో ఉంటాడు. ఆయన పరిశుద్ధులను పిలవడానికి రాలేదని పాపులను పిలవడానికి వచ్చాడు. ఎందుకంటే ఈ లోకంలో పాపం చేసేవారు తప్ప పరిశుద్ధులు ఉన్న వాళ్ళు ఎవరూ లేరు. అయితే ఆయన వద్దకు ఎవరు వస్తారో ఆయన పరిశుద్ధులుగా మారగలుగుతారు. పరిశుద్ధులు మారి ఈ లోక మాన్యం అంటే పాపాన్ని తొలగించుకొని ఎప్పుడైతే మనం మరణిస్తామో మోక్షాన్ని చేయగలుగుతాం. అంతేగాని ఈ లోకంలో ఉన్న సమస్యల కోసమని ఏ చెరువుల్లోనో ఏ బావుల్లోనో ఊరి వేసుకునో, లేకపోతే ఓ బస్సు కిందో ఇలా పడిపోయి, లేకపోతే ఇదిగో వేరే వాళ్ళని హత్య చేసో, వేరే వాళ్ళని బాధ పెట్టు ఇవన్నీ చేస్తున్నారేమో. అదెంత పాపమో తెలుసా? ఒక ప్రాణిని నరకం తోసేస్తారు. అదెంత బాధ తెలుసా? ఈ లోకంలో ఏ రాజైనా తన రాజ్యంలో వేరే రాజు వచ్చి దాడి చేసినప్పుడు ఆ లొంగిపోయి నా రాజ్యం పోయిందని ఏడుస్తాడు తప్ప నా ప్రజలు పాపిష్టి రాజు పాలైపోయారే అని ఎవ్వరు కూడా ఏ రాజు కూడా బాధపడతాడు. ఎందుకంటే వాళ్ళ రాజ్యము, వాళ్ళ స్థిరాస్తులు పోతాయని, లేకపోతే వాళ్ళ పరిపాలన పోతుందని, లేకపోతే వాళ్ళ వారసత్వం పోతుందని బాధపడే వాళ్ళు ఈ లోకంలో. కానీ ఇదిగో
సాతాను అనే పాపిష్టి రాజు ఒకడు ఉన్నాడు ఈ లోకంలో. ఆ పాపిష్టి రాజు మనల్ని అందరినీ పాపులుగా మార్చాలని ప్రతి ఒక్క కుటుంబంలో గలిబిలి చేస్తూ ప్రతి ఒక్కరు దాంట్లో వెళ్ళి, ఇదిగో నీ బిడ్డకి చేతబడి చేశారు, ఇదిగో అక్కడికి వెళ్ళి ఇక్కడికి వెళ్ళి, ఇదిగో నీ బిడ్డకి ఇలా అయింది, ఇదిగో నీ బిడ్డ ఇలా అయ్యాడు అలాగయ్యాడు, దీన్ని నమ్ముకో దాన్ని నమ్ముకొని వ్యర్థంగా లోక సంబంధమైన సృష్టిలో భాగమైన వాటికి మనసు వెళ్ళేలా సాతాననే పాపిష్టి రాజు చేస్తుంది. కానీ నిజమైన ఈ లోకాన్ని సృష్టించిన రాజు మాత్రం ఏమంటారు తెలుసా? ఇదిగో శూన్యంలో ఉన్న ప్రతి దాన్ని నేను సృష్టించాను, భూమిని సృష్టించాను, భూమి చూసావా, ఈ పరిమాణం చూసావా, నువ్వు సృష్టించగలుగుతావా? ఈ నక్షత్రం సృష్టించగలుగుతావా? లేకపోతే ఈ లోకంలో ఉన్న దేనైనా నువ్వు సృష్టించగలవా? సృష్టించలేవు. మీరు అనుకోవచ్చు, ఎందుకు సైంటిస్టులు సృష్టిస్తున్నారు కదా అని. ప్రియమైన సహోదరులారా, సైంటిస్టులు ఎలా సృష్టిస్తున్నారు చెప్పారా? ఈ లోకంలో దేవుడు అన్నీ సృష్టించి మనకు చెప్పాడు. అయితే సైంటిస్టులు కూడా ఏదైనా కనుగొన్నప్పుడు ఎలా కనుక్కుంటుందో చెప్పండి? భూమి లోపల తవ్వి, అంటే ఆల్రెడీ ఉన్న వాటిని తీసివేసి వాటిని జతపరిచి అవన్నీ చేసి మనకి సాధనాలుగాను లేకపోతే పరికరములుగాను ఇస్తున్నాడు తప్ప, లేని దాన్ని, అంటే అసలు ఏమి ఉండదు అక్కడ, ఏమి లేని దాన్ని ఆ వస్తువు తెచ్చి ఈ వస్తువు తెచ్చి జతపరచడం చాలా సులువైతుంది ఈ లోకంలో. వాళ్ళు సైంటిస్టులు గానో లేకపోతే ఎలక్ట్రీషియన్ గానో లేకపోతే అనేక రకాలుగా పిలువబడుతున్నారు. కానీ అదే ఏమీ లేని చోట ఏదైనా సమకూర్చగలిగిన ఎవడైనా అంటే అది గొప్ప దేవుడు తప్ప ఎవరికి సాధ్యం కాదండి. మనం జ్ఞానవంతులుగా అనుకుంటున్నాం. జ్ఞానం అనేది ఎవరైతే నిజమైన దేవుడు ఉన్నాడో వాళ్ళను కనుగొని ఆయన సేవిస్తేనే మనం నిజమైన జ్ఞానవంతులుగా ఉంటాం. అంతేగాని మనకు ఆ దేవుడు కనపడాడు కదా, దేవుడు లేడు కదా అనుకుంటే అది ఇది అజ్ఞానంగా తీర్చబడుతుంది. తీర్పు దినాన మీరు కూడా నరక పాత్రలు తప్ప ఇంకేమవరు. ప్రేమ సోదరులారా, దయచేసి నిజమైన దేవుడిని గ్రహించండి. యేసుక్రీస్తు వారి నిజమైన దేవుడు. ఆయనలో ఏమాత్రం పాపం లేదు, ఇప్పటికే పాపం ఉండదు కూడా. ఒకళ్ళు ఆకాశం పైన ఉమ్ము వేసినప్పుడు తిరిగి వాడి మీద పడుతుంది, అంతేగాని ఆకాశం తాకదు. అలాగే ఎవరైనా యేసుక్రీస్తు వారిపై నింద వేసినప్పుడు ఆ నింద ఏమాత్రము ఆయనకు ఆపాదించడానికి సరిపడదు. ఎందుకంటే ఆయన పుట్టుక పరిశుద్ధము, ఆయన జీవిత శైలి పరిశుద్ధము, ఆయన మరణించిన తీరు పరిశుద్ధము, ఆయన తిరిగి లేచింది కూడా పరిశుద్ధంగా లేచాడు. ఎందుకంటే తెలుసా, ఆయన పరిశుద్ధుడు. ఆయన పరిశుద్ధంగానే ఉంటాడు, పరిశుద్ధంగా మరణించాడు. ఆయన మరణం కూడా మన కొరకు మనందరం పరిశుద్ధంగా మార్చడానికి ఆయన ఎంతో విరిగి నలిగాడండి. ఆ విరిగి నలిగినది ఎంతో ఘోరం తెలుసా? మీరు గ్రహించారో లేదో, బైబిల్లో పాత నిబంధనలో ఎవ్వరు కూడా యెహోవా తండ్రిని తండ్రిని పిలిచారా? యెహోవా తండ్రిని తండ్రి, నువ్వు నా తండ్రివి అని పిలిచారా అండి? దావీదు కానీ ఎప్పుడు రాజానే లేకపోతే యెహోవాను, ఉన్నవాడని, అనువాడని, ఇలా అనేక రకాలుగా పిలుస్తూ సంబోధిస్తూ ప్రార్థన చేశాడు. కానీ యేసుక్రీస్తు వచ్చి జీవించి ఆయన శిలువ మరణం పొందిన తర్వాత అద్వితీయ కుమారుడు, ఆ అద్వితీయ కుమారుడు ఏం చేశాడు తెలుసా? ఆయన కుమారుడు, ఏకైక కుమారుడనే ఒక నామాన్ని తొలగించుకొని ఆ ఒక్క నామాన్ని ప్రతి ఒక్కరికి మనందరికీ దానం చేశాడు. ఆ దానం వల్లనే మనం ప్రతి ఒక్కరు పాపమైన ఎవరమైనా ఎంత పాపం చేసినా కూడా యెహోవా తండ్రిని తండ్రి అని పిలుస్తున్నాం, డాడీ అని పిలిచేస్తాం. ఎంత ఈజీగా డాడీ అని పిలిచేస్తాం తెలుసా? ఆయన త్యాగ ఫలితం వల్లే, ఆయన చేసిన త్యాగం వల్లనే మనం అందరం ఇప్పుడు ఎంతో సులువుగా యెహోవా తండ్రిని తండ్రి అనేస్తాం. పాత నిబంధన మాత్రం ఇంత చిన్న పాపం చేసినా కూడా యెహోవా తండ్రిని మాత్రం తలుచుకునేది కాదు. ఎందుకంటే తలుచుకుంటే అకాల మరణం పొందేవారు. ఆయన అంత పరిశుద్ధుడు. మనము పరిశుద్ధులు కాకపోయినా కూడా మనం ఈజీగా చేయగలుగుతామంటే దాని వెనుకున్నదే యేసుక్రీస్తు వారి త్యాగము. ప్రియమైన సహోదరులారా, దయచేసి ఆయన రక్తాన్ని కానీ ఆయన దేహాన్ని కానీ ఆయన మరణాన్ని కానీ మనం
వెటకారంగానో లేకపోతే ఎంతో సులువుగానో మార్చేస్తున్నాం. పాపం చేస్తుంటాం. ప్రార్థన చేసేటప్పుడు పరిశుద్ధులైన తండ్రిని ఆయన ఇచ్చిన యేసుక్రీస్తు వారు ఇచ్చిన భిక్షను, అంటే కుమార్తెలు అనే భిక్షను మనం ఎంత ఈజీగా వాడేస్తామంటే, తండ్రి డాడీ నన్ను క్షమించు, ఈరోజు ఈ పాపం చేశామని చెప్పి అదే పాపాన్ని రేపు రిపీట్ చేస్తూ మనం ఎంతోమంది తండ్రిని ఇంకనూ బాధ పెట్టేవారు ఉంటుంది. ఆయన ప్రకటన గ్రంథం కూడా ముఖ్యంగా బాధపడతారు. దేవదూతలు అందరూ బయటకు వెళ్ళిపోతారు. ఆయన కన్నీళ్ళు కారుస్తున్నట్లు కనబడుతుంటుంది. ప్రతి ఒక్కరు నాశించిపోతున్నారు, నా రూపం కోల్పోతున్నారు, నా రూపం అంతను నరకంకి వెళ్ళిపోతుంది. ఎంతో ఇష్టంగా మనం చేసుకునే వాళ్ళందరినీ అని చాలా బాధపడుతున్న సందర్భం ప్రకటన గ్రంథంలో కనబడుతుంది. యేసుక్రీస్తు ఎంత కొరడ దెబ్బలంటే మన స్వస్థత కోసమని 39 కొరడ దెబ్బలు వేయబడ్డాడు. మన అవమానం కోసమని, మన తలంపుల కోసమని, అది ముళ్ళ కిరీటం మనం చేసిన చేతులతో కాలుతో చేసిన వాటి కోసమని, ఆ సిలువ, ఇలా అనేక రకమైన అసలు ఎంత ఘోరమైన ఆ స్థితిని కలిగి ఉన్నాడంటే యేసుక్రీస్తు వారు మన కోసం ఒక రాజు, ఒక దాసుల కోసమని ఎంత ప్రాణత్యాగం చేస్తే ఎంత చులకనగా మనం చూస్తున్నామంటే ప్రార్థన అనేది సరిగా ఉండదు. ఆ ప్రార్థన కూడా ఎంతో వెటకరంగా అయిపోతుంది. ఈరోజు క్షమించమని చెప్పి అదే రేపు తలుచుక చేస్తూ, ఎందుకంటే సాతాన్ని మనం సంతోషపెట్టేవారు ఉంటున్నాం తప్ప దేవుని సంతోషపెట్టేవారు లేదు. ఎంతోమంది పరిశుద్ధులు ఎంతో కష్టపడి వాళ్ళ ప్రాణం త్యాగం చేస్తే మనం మాత్రం కాలు మీద కాలేసుకుని టీవీలో సినిమాలు, లేకపోతే కామెడీ షోలని, లేకపోతే ఏవో అని చూసుకుంటూ కొంచెంసేపు ఏమంటే విశ్రాంతి కోసం చూస్తున్నాను, కొంతసేపు మైండ్ ఫ్రెష్ కోసం చూస్తున్నారు. కానీ నిజమైన మైండ్ ఫ్రెష్నెస్ కానీ లేకపోతే ప్రశాంతత కోసం లేదు. అయితే బైబిల్ చదువుతూనే వస్తున్నారు. ఒక్కసారి మీరు దేవుని జ్ఞాపకం చేసుకోండి, సువార్త ప్రకటించండి. ఎవరైతే నశించిపోతున్నారో వాళ్ళకి నిజమైన దేవుడిని తెలియపరచండి. ప్రేమైన సోదరులారా, యేసుక్రీస్తు వారు మనందరి కోసం, అన్యుల కోసం కూడా దేవుడు తన ప్రజలని లేదు, ఇశ్రాయేలు ప్రజలని చెప్పలేదు, లేకపోతే నేను నమ్ముకున్న వారి కోసమే నేను రక్తం కాచానని చెప్పలేదు. ఈ లోకంలో ఉన్న వారందరి కోసమే. ఈ లోకాన్ని ఆయన ఎంతో ఇష్టపడ్డాడు. ఈ లోకంలో ఉన్న చెట్లలో, పొట్టుల్లో, లేకపోతే సింహాలలో కాదు ఇష్టపడింది ఆయన. ఈ లోకంలో ఉన్న తన రూపంలో ఉన్న ఈ స్త్రీ పురుషుల్ని సృష్టించాడు. ఆయన రూపంలో వాళ్ళందరినీ ఆయన ఇష్టపడుతున్నాడండి. ఆయన ఎంతో ప్రేమించాడు కాబట్టి ఆయన శిలువ యాగము అన్యుల పైనను, ఇదిగో మనం ఇంకనూ దేవుని నమ్ముకుని పాపం చేస్తున్న వారిపైన నిర్లక్షించాడు కూడా. ఆ రక్తమే మనం ఎంతకాలం కాపాడుతుంది. ప్రేమ సోదరులారా, ఏ విధంగా అయితే సజీవ లెక్కలు ఉన్నవాడు ఆ చిన్న పాపను ఎలా కాపాడారో, అలాగే నిన్ను కూడా కాపాడాలంటే సజీవ లెక్కలు ఉన్న యేసుక్రీస్తు వారు నేను కాపాడగలరు. అంతే తప్ప ఈ లోకాన్ని ఆశ్రయించిన, మీ బంధుమిత్రులు ఆశ్రయించిన, సృష్టిలో ఉన్న వాటిని అందరినీ ఆశ్రయించినా కూడా అది వ్యర్థం తప్ప దాన్ని మీరు ఈ లోకంలో ఉన్న వాటిలో ఆశ్రయించిన, ఆధారపడిన అవి మిమ్మల్ని రక్షించలేవు. కానీ నిజమైన దేవుడు, సజీవుడు, మరణించి 3వ దినాన్ని లేచి ఖాళీ సమాధి నేటి వరకు ఉందంటే ఆయన ఎంత గొప్ప దేవుడో తెలుసుకోండి. ఆయన వద్దకు రండి. ఆయన దగ్గర ప్రతి మార్గానికి పరిష్కారం ఉంది. ముళ్ళ మార్గమైన, పూల మార్గమైన, లేకపోతే వేదన మార్గమా, శోధన మార్గమా, ఇరుకు ఇబ్బంది ఏదైనా సరే ఆయన దగ్గర ప్రతి మార్గం దగ్గర ఉంది. ఆయన ప్రార్థించినప్పుడు వెంటనే పరిష్కారాలు ఇవ్వగలడు. ఇది సమయం కానప్పుడు కొంత సమయం చూసి ఈ సహనము, విశ్వాసమును ఆయన టెస్ట్ చేసిన తర్వాత కూడా ఆయన మార్గం తెరుస్తాడు. అంతేగాని ఇదిగో దేవుడి దగ్గరికి వచ్చిన వెంటనే జరిగిపోవాలనుకుంటే అది కొన్ని సందర్భాలు జరుగుతుంది, కొన్ని సందర్భం జరుగుతుంది. అంతేగాని ఆయన జరగపోయేసరికి నిజమైన దేవుడు కాదని మీరు అనుకోకండి. ఆయన విశ్వసించండి, నమ్మండి. అలాగే ప్రతి ఒక్కరిని సువార్త ప్రకటించండి. అలాగే ఈ వాక్యం దేవుడు ఎంతగానో దీవించాలని, ఆయన రక్షించేలా ఈ వాక్యం ఉండాలని దీవించాలని వేడుకుంటూ వచ్చిన సర్వశక్తిమంతుడు దేవ, సర్వోన్నతుడు తండ్రిస్తాను. నైనా ప్రభు సత్య సువార్త నైనా ప్రభు అందుకునేలా తన ప్రతి ఒక్కల చెవులు నైనా ప్రభు మన తండ్రి తండ్రి
ఆయన ప్రవేశి మారు మనసు పొందుకుని దీవించి ఆశీర్వదించండి. ప్రతి ఒక్క హృదయం తన ప్రభు నూతనంగా మార్చండి. కఠినమైన హృదయం తీసివేసి మన ప్రభు అన్నాడు ఫరో ఏ విధంగా నన్ను ప్రభు కఠిన హృదయంతో తండ్రేసి ఉండి నన్ను ప్రభు ఏదైతే గర్వంతో ఉన్నాడో ఆ గర్వాన్ని నన్ను ప్రభు నశింపజేశాడు. అదేవిధంగా ఎవరైతే గర్వమంతులుగా ఉన్నారో కఠిన హృదయంతో ఉన్నారో వాళ్ళందరూ మార్చివేసినారు ప్రభు. ఇదిగో నీ రాకపోతుంది తండ్రి, మేమే కాదు ఇదిగో తండ్రి అన్నిటి వంటి మా సాధుడు కూడా తండ్రి లక్ష్యం ఉండేవారికి తండ్రి దయచేసి నన్ను ప్రభు అటు కుప్పం దయచేయండి. బలంగా నీ యొక్క వాక్యాన్ని విస్తరింపజేయమని వేడుకుంటూ తండ్రి నన్ను ప్రభు ఇదిగో చెప్పిన అది విన్న వారి యొక్క అంతర్గతాన్ని కూడా తండ్రి తెరవమని వేడుకుంటూ తండ్రి మన చిన్న ప్రాణం యొక్క క్షమించమని వందనాలండి.